เป๋นสรณะตี้ปึ้ง กราบไหว้สาในเมตตาบารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญ ต้านผู้ฟัง ป้อหลวงแม่หลวง ป้อลุงแม่ป้าเนาะ ตี้อดถ้าดาฟังอยู่ตังบ้านตังจอง ในรายก๋านสารธรรมยามแลงยามค่ำ ซึ่งก็บริหารเวลาดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นเนาะ ในยามบ่ายยามแลง ซึ่งวันนี้ก็จะมาจ๊าไปหน่อยเน่อ มาช้าดีกว่าไม่มา เพราะว่าขัดข้องตางเทคนิคเล็กน้อยนะ เผื่อจะมาเข้ารายก๋านก็บ่าย 3 35 36 นาทีก็บ่เป๋นสังเนาะ เวลามันตึงนักตึงหลาย ศรัทธาญาติโยมตังหลาย เมื่อมาเข้ารายก๋านแล้วก็จะเอิ้นเอ่ยไปตางคืนบุญสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมาส่งเวลาตั้งแต่ 15 ถึง 17 นาฬิกา ก็ต้องขอขอบคุณจากวิทยุแต่ละคลื่น สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์เน่อ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 88.50 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ แล้วก็ขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์เหมือนกั๋นเน่อ อันนี้ก็เป๋นรายจื้อรายนามนะ ของสถานีคลื่นบุญ แต่ละคลื่น แต่ละคลื่นนะ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะส่งเวลาตั้งแต่บ่าย 3 ไป ก็ต้องขอขอบคุณตางเจ้าหน้าตี้ดีเจ ตี้เปิ้นคอยเกาะก้องสัญญาณ นำรายก๋านนี้สู่ต้านฟังนะ ตี้อยู่ตางบ้านตางจองกั๋นในวันนี้เนาะ วันนี้ก็ปี้น้องศรัทธาญาติโยมตางบ้านตางจองก็ฟังกั๋นไปรายก๋าน แต่ละคืนแต่ละรายก๋านนะ ในรายก๋านธรรมะนะ ธรรมะกา มรดกธรรมกานี่ วันนี้ก็จะหยิบยกเอาธรรมสภากั๋นเน่อ ธรรมสภานี่เป๋นหนังสือตี้ได้ความเมตต๋าจากอาจ๋ารย์พระครูอภิวัฒนวิกรมมงคลสาร นิตยสารรายเดือน 5 ธันวา มหามงคล โอ้ มีจัดหลายเน่อ ศรัทธา ตึงตึกเต้าเน่อ อ่านไปจัดหลายอ่ะ ก็จะนำเสนอบ่อเกิดแห่งความดีนี่ บ่อเกิดแห่งความดีนี่มีสัง ใผว่าธรรมะนี่เป๋นเรื่องยากวะ จริงๆ หรือว่าแต๊ๆ แล้ว ธรรมะนี่เป๋นเรื่องง่ายนิดเดียว แต่ว่าหลายๆ คนก็ชอบกึ๊ดไปหื้อว่า ธรรมะเป๋นเรื่องยาก แล้วก็บอกว่าบ่เข้าใจ๋ธรรมะอี้โด แน่ เปิ้นจะอธิบายธรรมะหื้อเข้าใจ๋ได้ก็ ด้วยประโยคเพียงประโยคเดียวเท่านั้นเองก็ยังได้ เปิ้นว่าประโยคเดียวก็คือ ประโยคนี้ก็คือ ธรรมะคือคุณากร ธรรมะคือคุณากร คุณากรก็แปลว่าบ่อเกิดแห่งความดีนั่นเอง นี่ บ่อเกิดแห่งความดี ศรัทธาญาติโยมตังหลาย ดังนั้น สิ่งใดตี้เป๋นบ่อเกิดแห่งความดี สิ่งนั้นแหละคือธรรมะ นี่ ถ้าเข้าใจ๋ต๋ามนี้ได้ เฮาก็จะถ่องแท้ในธรรมทันที เรื่องง่ายตี้สุดอย่างนี้ นี่แหละคือธรรมะ อี้โลนะ เมื่อเฮาเข้าใจ๋ต๋ามนี้แล้ว เฮาก็จะฮู้ได้ง่ายว่า สิ่งใดใจ้ธรรม สิ่งใดใจ้หรือว่าบ่ใจ้ธรรมะ ทำหื้อเฮาเนี่ยปฏิบัติได้โดยบ่มีข้อสงสัยเนาะ และดำเนินชีวิตอย่างมีธรรมะ เปื้อเป๋นตี้ปึงปาอาศัยกับตนเอง และก็อย่างแท้จริงนะ เมื่อเฮามีธรรมะ มีความดีเกิดขึ้น บันดาลขึ้นในจิตในใจ๋ จิตวิญญาณของเฮาก็จะงอกงามเนาะ นะ จะผ่อโลกมองโลกในแง่ตี้บ่เป๋นพิษเป๋นภัย ในแง่ดีตังนั้น แล้วก็บ่ว่าจะ เปิ้นว่า แล้วบ่ว่าจะทำอะหยังก็ได้ บ่มีใผทำฮ้ายได้เลย นี่ ถ้าเฮาทำดีนะ แต่ก๋านทำธรรมะ ก๋านทำธรรมะหื้อเกิดขึ้นในจิตในใจ๋นั้นก็ต้องอาศัยก๋านปฏิบัติโตย แล้วก็ศึกษาโตย อ่านหนังสือธรรมะโตย กึ๊ดอะหยังต๋าใดได้ก็กึ๊ดไปตางธรรมะ กึ๊ดต๋าใดก็ทำหื้อฮู้แค่ ได้แค่ฮู้ แต่เฮาบ่ได้นำมาปฏิบัตินั้นก็บ่ฮู้ แต่เฮาต้องนำมาปฏิบัติ ตุ๊เจ้าตุ๊นใดมา เปิ้นก็สั่งก็สอน อี้นะศรัทธา นะ หื้อเข้าใจ๋ธรรมะ อี้โด ดังนั้นเนี่ย บ่ว่าเฮาจะอ่านหนังสือธรรมะ ฟังเทปธรรมะ หรือว่าวัดเขาว่า บ่กี่หนกี่ ก็บ่สำคัญ สำคัญแต่ว่า เฮาสามารถถ่ายธรรมะจากหนังสือ จากเทป จากวัด จากวา จากพระคุณเจ้าตี้เปิ้นมาแสดงธรรม มาไว้ในจิตในใจ๋เฮาได้มากแค่ไหนเท่านั้นเอง นี่ เอาธรรมมาเก็บไว้ในจิตในใจ๋ ก็อย่างตุ๊เจ้าเปิ้นว่าแต๊นี่เฮ้ย เปิ้นอย่างอั้นแต๊เน่อนะ เปิ้นอย่างอี้แต๊ เอาน้อมนำมาเข้ามาหาตั๋ว เหตุนี้คนรู้ธรรมกับคนมีธรรมจึงต่างกั๋นวะ นี่ ก่อนตี้จะมีธรรมมาใส่ใจ๋ เฮาก็จะต้องขนขยะ อย่างนี้ ขยะ อย่างนี้ ขยะมันหมดเสียก่อน บ่อย่างอั้นนี่ก็ อันของดีก็จะเข้าไปยากแล้ว มันจะไปปะปนกับของเสีย มันจะยุ่งเหยิงวะ ขยะในใจ๋นั่นเองเนาะ เมื่อเฮาขนเอาขยะหรือสิ่งเศร้าหมองออก ของเสียออกจากจิตจากใจ๋เฮาไปหมดเอาได้แล้ว จึงจะมีช่องว่างตี้จะป้อหื้อได้ฮับธรรมะของพระศาสดานี่ ศีลจึงเป๋นหลักฐานเด้อศรัทธาญาติโยม ศีลจึงเป๋นหลักฐานตี้จะจ๋ำเป๋นสำหรับคนดี แล้วก็เพราะศีลจะจ้วยขนขยะออก เมื่อเฮามีศีลคุมก๋าย ก็จะมีธรรมคุมก๋ายโตย มีธรรมคุมก๋ายโตย และก็เมื่อเฮามีทั้งศีลและก็ทั้งธรรมะประจ๋ำใจ๋แล้ว เฮาก็จะเป๋นมนุษย์ตี้สมบูรณ์ ธรรมะในพระพุทธศาสนาจึงมีกาจุน บ่ฮู้ว่าจะเอาหยังมาเปรียบเทียบใดๆ ได้ เปิ้นว่าในโลกนี้ก็เปรียบเพียงแต่ใผจะมีต๋าดีพอตี้จะหันเท่านั้นเองนะ ฉะนั้นในฐานะตี้เฮาเกิดมาเป๋นมนุษย์ และพบพระพุทธศาสนา ก็ขอหื้อเฮาเนี่ยนำธรรมะเนี่ยไปประพฤติปฏิบัติกับตนกับตั๋วหื้อได้ แล้วก็อย่าเสียชาติเกิด รีบทำเสียตั้งแต่ยังหนุ่มยังสาว เพราะว่าเฮาบ่ฮู้ว่าเวลาใดเวลาไหนจะมีอยู่มากน้อยเต้าใดนะ ในชีวิตของเฮาเนี่ย แล้วเรื่องนี้ก็จะคุ้นเคยกับเฮาต่อไปนะ เฮาบ่เสียดายตี้เฮาเกิดมาปบใส่พระพุทธศาสนาเนาะ อ้าว เอาไว้แต่อีกก่อน อันนี้ธรรมบรรณาการมงคลสารนะ ของอาจารย์พระครูอภิวัฒนวิกรมนะ เปิ้นมอบหมายถวายตุ๊ลุงมา อ้าว ตอนนี้ไปก็นำเสนออันเนียมกำเด้อ ศรัทธาครูบาวัดนางแลบ่ฮู้เนี่ย ครูบาสุทัศน์ เอ้า ลืมจื้อราชทินนามของเปิ้นปู๊น เปิ้นอยู่วัดนางแล โรงเรียนวิสิตเนี่ยนะ ปู๊นน่ะ ลำปางปู๊นนะ ก็ส่งมาว่า เรื่องต้นบ่าป๊าวเนี่ย ผลไม้มหัศจรรย์ ก็เดี๋ยวตุ๊ลุงก็จะมีเสริมแถมหน่อยเนาะ เปิ้นว่า ทำไมผู้คนชอบเอาป๊าวไปทำโรงทาน ทำบุญโรงทาน เอาไปล้างหน้าศพตี้ป่าจ๊ากั๋น ต๋อนแรกก็กึ๊ดว่าเป๋นน้ำตี้บริสุทธิ์แค่นั้นเอง แต่ตี้ไหนได้ ล้วนมีความหมาย ได้ความหมายจากมากมายยิ่งนักเด้อ นี่ เพราะว่าป๊าวเนี่ย เก๊าป๊าวเนี่ย เปิ้นว่า ทำตนให้เหมือนต้นมะพร้าวเนี่ย ทำตน ต้นป๊าวนะ เปิ้นว่าบ่าป๊าวนี่เป๋นผลไม้ของเทพยดา นี่ มีข้อตี้หนึ่งเน่อ ลองเน่อ ครูบาสุทัศน์เปิ้นว่า เฮ้อ บ่าป๊าวนี่ตกอยู่ตี้สูง ตกตี้สูงมาตี้ต่ำนี่บ่แตกนะ ป๊าวนี่บ่แตกเด้อ นี่ เพราะมันมีเปลือกหนาห่อหุ้มไว้ ดุจจะดั่งเป๋นคนเฮานี่นะ คนเฮานี่มีศีลธรรม มีดี คนตี้มีดีมีศีลธรรมคุ้มครอง แม้จะตกตี้ต่ำ ก็บ่ทิ้งความดีเนี่ย มีคนคอยจ้วยเหลืออยู่เสมอ เพราะความดีของตนเอง นี่ข้อตี้หนึ่งนะ ศรัทธา ต่อไปเป๋นข้อตี้สอง บ่าป๊าวนี่มีน้ำได้โดยตนเองไม่มีใครตักน้ำใส่ ตักก็เต็ม ไม่ตักก็เต็ม ก็คือบ่าป๊าวนะ อันนี้ก็คือน้ำบ่าป๊าว ดุจคนผู้ใฝ่ดีแสวงหาความดี ทำดีได้โดยตนเอง แต่ก็น้อมรับกำจี้แนะของคนอื่นเสมอ นี่ เปิ้นบ่ถือตน หมายความว่าเปิ้นฮู้หรือเฮา เปิ้นบอกเฮา เฮาก็ยอมรับเนาะ น้อมรับเอาด้วยความขอบคุณเปิ้นนะ เปิ้นเป๋นนักปราชญ์เด้เนาะ ต่อไปเป๋นข้อตี้สามเน่อ ลงเน่อ บ่าป๊าวตกในน้ำบ่จุ๋มเน่อ แต่กำนี่บ่จุ๋มนะ มันลอยไปอั้นน่ะ ลง ลอยน้ำไปนะ ลอยน้ำได้ ดุจคนดี แม้จะพลาดพลั้งในชีวิต ก็สามารถประคองชีวิตได้ บ่จุ๋มอยู่กับความผิดพลาดนะ นำปาตั๋วเองไปสู่สังคมตี้ดีได้ เยียะ ศรัทธา แล้วแถมอย่างนึ่ง ข้อตี้สี่ บ่าป๊าวนี่จุ๋มดินโคลนตี้ไหน ตี้สกปรกนะ ไปจุ๋มดินโคลนตี้สกปรก สามารถเติบโตงอกเงยได้ แต่กั๋นเนาะ ดังคนดี แม้เกิดในตระกูลต่ำ อย่าลำบาก ตุ๊กข์ยากลำบากนี่นะ ก็ยังสามารถเติบโตก้าวหน้า เป๋นคนดีในสังคม ยกฐานะของตางสังคมหื้อตนได้ นี่ อันนี้เป๋นธรรมะเน่อ ศรัทธาญาติโยมของครูบาวัดนางแล ลำปางเนาะ เปิ้นส่งมา ก็ต้องขอขอบคุณ กราบขอบคุณในเมตตาธรรมเน่อ อ้าว แล้วต่อไปจะเสริมแถมเรื่องบ่าเป้า บ่าเป้านี่ก็มีดีหลายอย่างเน่อ หากมันเนี่ยบ่าเป้าไฟกำจะก็เป๋นยาแก้นิ่วหยังได้วะ เก๊าบ่าเป้านี่เฮาก็จะเอาไว้แป๋งไม้หน้าสอง หน้าสามกำจะก็แป๋ง เอาไปเลื่อ ไปเลื่อแป๋ง แป๋งเฮือนไฟกา แป๋งโฮงรถกานี่ได้ โอ้ ยิ่งแห้งยิ่งแข็งเน่อ ไม้บ่าเป้านี่นะ เออ เปิ้นเอามาเลื่อแป๋งไม้หน้าสาม แป๋งอันกลอน แป๋งก้านฟ้าได้นะ เออ เก๊ามันนะ แล้วก็กาบมัน ก้านมันนี่ ก่อนเปิ้นมีงานปอยเนาะ เปิ้นเอามากุนขนมป๋าด แป๋งไม้ด่ามกุนขนมป๋าด จัดเด็ดอันนั้น ใก้มันจะสุกแล้วบ่ หรือหมายแล้ว ปี้หล่อนะหมายอันนี้ มันติดหั้นก็เอามือไปล่าย ล่ายกิ๋น เออ ตึงปิ้นล้ำปี้น้องก่อนนี่ละอ่อนนี่ ก็ว่าเปิ้นมีงานปอยเนาะ ขึ้นเฮือนใหม่ก็ดี กิ๋นแขกแต่งงาน เปิ้นจะกุนขนมป๋าดลูก ตางบ้านนอกบ้านนานี่นะ เออ ตึงปอเสี่ยวสับเขาเนี่ย ปอเสี่ยวไส้ ปอเล่งถาเขาเนี่ย ตึงหลับนอนเนี่ย เออ ถ้ากิ๋น เออ เอาตองก๋วยแห้งมา แล้วเตอก็เจ้าภาพเปิ้นใจ๋ดีหน่อยก็เอาอันยามเจ๊าหื้อหมอบมา เอาหื้อละอ่อนเนี่ย อี่ดูเขา เขาจะหลับดึกอะ กั๋นเวลาเปิ้นมีน้ำใจ๋สักเท่าใดก็เลาะตั๋วไก่แจ้งก็ถ้าอยู่นะ ถ้ากิ๋นขนมป๋าดอะ เออ แล้วก็ก้านมันเนี่ยแป๋งเอากุนเนาะ เอากุนขนมป๋าด หม้อค้างโลงดู กุนขนมป๋าดนะ แล้วก็ใบมันเนี่ยมันใบน้อยดู เฮาแหกเอาใบมาแป๋งขอดเม่งก็ได้นี่ เอาแป๋งก๋านฝีมือ แป๋งปู แป๋งป๋า ยังได้หมดแหละ ใบบ่าเป้านี่นะ แส้มันนี่ก็เอาไว้แป๋งยูสลาดกวาดลานบ้าน ลานวัดน่ะ ได้สบาย แส้บ่าเป้านี่นะ เอาแป๋งหางบ่อไฟขี้หนูก็จัดเด็ดอะนะ เออ แล้วก็บ่าเป้านี่ ใบมันแล้วก็อันหน่วยมันเนาะ โฮมันก็เอาไปแกงดู โฮเป้าเนี่ยนะ ป้อนเด็ดเตาปี๋ตานเลย มันหวานนะ แล้วก็หน่วยมันนี่ เปิ้นว่าอันปุยเป้าอะนะ ปุยเป้าตี้เปิกนอกมันเนี่ย เปิ้นเอาไปกอบลำไยก้านี่ เอาไปขัดขี้ไคก็จัดเด็ดเน่อ เอาไปขัดกระเบื้อง ขัดหม้อเกื้อ อย่างเนี้ย โอ้ จัดเด็ดอะ ปุยเป้านะ แล้วก็กะโหล่งบ่าเป้าเนี่ย เปิ้นเอามาแป๋งปากนะ วันนั้นอู้เรื่องปากนะ ก่อนนี่มันจะมีด้วยปากสแตนเลสนี่มันจะมี เปิ้นเอาไปแป๋งปากก็ได้ เอาแป๋งสีสะล้อซอตึงก็ได้นะ โกกบ่าเป้านะ แป๋งน้ำบวย แป๋งน้ำบวย ตักกิ๋นน้ำอย่า อี้ดู แป๋งก๋านฝีมือ แล้วก็น้ำเป้าก็อย่างว่าเน่อ ตักก็เต็ม ไม่ตักก็เต็ม เป๋นน้ำบริสุทธิ์ผุดผ่อง เอากิ๋นแล้วล้ำอะนะ น้ำบ่าเป้า แล้วก็เปิ้นถือว่าเป๋นน้ำบริสุทธิ์โด ก่อนตี้เปิ้นจะยกขอน ยกขึ้นบนเชิงตะกอนนี่ เปิ้นจะเอาล้างหน้า ก็ต้องสมานลงเน่อ อยู่ดีมีสุข ล้างหน้าล้างต๋าศพเอ้ย เปิ้นถือว่าเป๋นน้ำในบริสุทธิ์นะ แล้วต่อจากหั้นนี่ก็เปิ้นก็เอากะทินะ เอามาคั้นเอากะทินะ เนื้อมันนะ เตื้อมบ่าเป้าเนี่ย เอาขูดใส่ห่อขนมก้ำซางก้านี่ ขี้แยมันยังดี เอาไปขว้างอะ มดงามหามไปกิ๋นหมดนี่ โอ้ อันใดก็ดีใจ๋หมดนะ แล้วก็จ๋าวมันน่ะ จ๋าวเอาต้มก่อนลูกั๋นลูก จ๋าวบ่าเป้าน่ะล้ำนะ เออ จ๋าวบ่าเป้า เออ อันนี้เอามาเสริมเนาะ เสริมเอาครูบานางแลได้เอามาเนาะ อันนี้เรื่องบ่าเป้าก็จบลงไป ศรัทธาญาติโยมตังหลาย เออ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ต๋อนนี้ไปก็จะได้เอากำบ่าเก่ากั๋นเนี่ย เอาหยังมาว่า เอาศรัทธาเฮา วันนี้ก็มาจ๊าไปหน่อยก็บ่เป๋นสานะ ก็เดี๋ยวตุ๊ลุงก็จะได้เตสน์ธรรมเนาะ ต๋อนสอง จะเตสน์ธรรมบรรยาย แล้วก็จะเอากำบ่าเก่ามาเล่าหื้อศรัทธาได้ฟังกั๋นแถมนะ มท้ายด้วยนิทานเนาะ ในฐานะตี้มาจ๊าไปหน่อย ขัดข้องตางเทคนิค ก็เดี๋ยวก็จะมาเล่าสู่จู๊กั๋นฟังแถม ตั้งอกตั้งใจ๋ไว้แล้วนะ ก็ศรัทธาญาติโยมตังหลายก็จะไปลืมเน่อ เปิ้นก็รณรงค์กั๋น ทานน้ำใจ๋ สู่ผู้ประสบอุทกภัยน้ำท่วมตางเมืองน่านปู้นเน่อ ศรัทธาอาจ๋ารย์มหาสมชาติ เปิ้นก็เป๋นสะพานบุญนะ ใผตี้อยู่ตางใดก็ดี ตี้จะมีน้ำจิตน้ำใจ๋หื้อกับผู้ตี้ประสบอุทกภัย ส่งกระแสน้ำจิตน้ำใจ๋ ใผมีอะหยังอันใดเอาไปเจาะไปฮอมกั๋น วันพูกนี้เปิ้นจะออกเดินทางแล้ว ไปตี้วัดบรรพตสถิตเนาะ ครูบาดอยเขาเนี่ย เปิ้นจะไปรอบแรกก่อน วันตี้ 5 ปู้นแหมกำเน่อ นะ ใผมีหยังก็กะเกมไว้ อันก๋านตี้ว่าน้ำทุน้ำท่วมน้ำนองเนี่ยมัน โอ้ย มันต้องว่าหอว่าเฮือน่ะ เมื่อก่อนเนี่ย ลุงเขาเยียะนานะ ก่อนผนังมันบ่ดีเนาะ กั๋นน้ำท่วมน้ำนองเนี่ย ท่วมเข้าหมดอะ ปะโถ เป๋นดีเสียดาย ข้าวปลูกไว้จะดี น้ำท่วมนั้น ต้องว่าหอว่าเฮือน่ะ น้ำท่วมเข้านี่เฮาใจ๋บ่ดีแล้วหรอ อันนี้นี่เปิ้นว่าน้ำท่วมหนัก หนักหนาเน่อ ตางเมืองน่าน อำเภอปัวนี่นะ หลายๆ อำเภอตี้อาจ๋ารย์มหาเปิ้นอู้ฟังเนี่ย โต้ เปิ้นว่าหมูเห็ดเป็ดไก่ก็ไหลน้ำไป แม้แต่แม่งัวโตควายก็ลำบากซะนะ บางทีก็ต๋ายกั๋นไป โอ้ เป๋นดีอินดูเน่อ ซ้ำเตอก็มีเข้าของเงินทองเงินคำกำแก้วอยู่กับหอกับเฮือนก็ไหลน้ำไปก็มีนะ บัตรประชาชนกำสังกาตี้มันสำคัญกานี่ มันก็ไปกั๋นหมดอะ แม้แต่ชีวิตก็เอาบ่อยู่เหมือนกั๋นนะ ซ้ำเตอนะ น้ำมันมากำเดียวอะนะ พอหันมาในคลิปอะ โอ้ ตุ๊เจ้าเปิ้นไปแจกข้าวแจกของนะ ลุยน้ำอะ น้ำเปียงคอนี่ หลวงก็เยิงอันเข้ากล่องบ้านนี้นะ แล้วเปิ้นก็อยู่ตางหอตางเฮือนก็กวักกวักจี้จี้ เอาแจกกั๋นไปกิ๋นกั๋นไปอะ ซะนะ น้ำท่วมน้ำนองเนี่ย โอ้ เป๋นดีอินดูแต๊ๆ เปิ้นก็จะเอาไปแจกอย่างอี้เน่อ อาจ๋ารย์ต้านพระมหาสมชาตินะ พร้อมกับทีมงานเปิ้น รายก๋านโลดโลบฟังเปิ้นออกรายก๋าน เจ้าเป๋นกรณีพิเศษ เปิ้นไลฟ์สด แล้วเปิ้นออกรายก๋านวิทยุตวยนะ ส่งก๋ำลังจิตก๋ำลังใจ๋ไปเน่อ ศรัทธา มันจะตกเถิงต๋าเฮานะ เฮานี่อยู่ดีอยู่ตางบุญดอน เปิ้นอยู่ตางนาหุ่ง อยู่ตางหุ่งอะนะ น้ำมันมาฮอมนั้นน่ะ กู้ปี๋อะ เจอน้ำท่วมซ้ำซากอะเนาะ ตี้อันเมืองน่านปู้นเน่อ ศรัทธาเนาะ ฉะนั้นก็ทานน้ำใจ๋สู่ผู้ประสบอุทกภัยตางเมืองน่านนะ แล้วก็หลายตี้อยู่ แม้แต่แม่ฮ่องสอนนี่ก็ยังโดนลูก หลายตี้อยู่ตี้มันมีเกยท่วม มันก็ท่วมไปอะเนาะ ศรัทธาเนาะ ฉะนั้นก็เฮาก็แป๋งน้ำใจ๋หากั๋นเน่อ เอาละ ต๋อนนี้ตุ๊ลุงจะยอบยั้งก่อนเนาะ จบชั่วโมงแล้ว ก็เดี๋ยวตุ๊ลุงจะมาเตสน์ธรรม เตสน์ธรรมบรรยายต่อเน่อ ศรัทธา ก็เดี๋ยวจิบน้ำให้สักกำก่อนเน่อ คนเรามีกรรมเหมือนคำพุทธภาษิต ว่าเกิดมาใช้หนี้ชีวิตลิขิต ไปตามบาปกรรมสร้างมา เกิดมาเป็นคนบ้างมีบ้างจนเป็นธรรมดา เหมือนเป็นสัญญา โลกเรานี้นาเปรียบโรงละคร เกิดมาทุกคน ไม่พ้นที่เชิงตะกอน เหลือตัวล่อนจ้อน ที่หลับ ลับตี้นอนเหมือนกั๋นคือโลก คนเฮามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปต๋ามหลัง คิดสร้างแต่บุญเป็นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยก๋านกิ๋นโกง แม้นต๋ายเข้าโลง บาปกรรมเพราะโกงติดต๋ามเรื่อยไป ถึงเป็นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมต๋ามทัน เห็นกั๋นด้วยต๋าก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจ๋ำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกั๋น ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ เอาแล้ว ศรัทธาต้านสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรก พักครึ่ง นั่งเมินลำไปก็เจ็บหลังเจ็บแอว ยกย้ายข่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็จิบน้ำลงคอมานั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลง ก็ดำเนินรายก๋านโดยตุ๊ลุงยองนะ มานั่งอู้นั่งจ๋า เวลานี้ก็เป๋นเวลาอยู่ 16:09 โอ้ 4 โมง 9 นาทีนะลุงเน่อ เวลาก็สิว่าโวยเนาะ ศรัทธาญาติโยมตังหลาย เวลาก็สิว่าโวยไปหน่อย วันนี้ก็เจ๊าครึ้มฟ้าครึ้มฝน ปะโถ เมฆก้อนมาจะใหญ่หายไปนี่นะ เข้าฟ้าเข้าฝนก็ถ้าจะมีอยู่เน่อ ก็ระมัดระวัง น้ำท่วมน้ำนองเนี่ยมันเป๋นตี้โก๋อะศรัทธา รถนี่ลอยตุ๊บป่องตุ๊บป่องเลยนะ แต่มาผ่อในคลิปในเบอร์ ก่อนนี่เฮาหันในเมืองนอกเนาะ เดี๋ยวนี้มันมีบ้านเฮาเมืองเฮา มันมีไปหมดอะศรัทธา ฉะนั้นก็ใผอยู่ตี้ใก้ต๋าใก้น้ำก็ระมัดระวังพ่อง มันฝนตกน้ำนองเนี่ยมันลำบากเนาะ ของก๋านเดินต๋าเดินตางพ่องนี่นะ เจ้าลืมบอกวันวันตี้เนาะ ต้องบอกแจ้งตวย วันนี้มาปะกั๋นก็เป๋นวันจันทร์ตี้ 24 แล้วกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ของเดือนสิงหาคม พุทธศักราช 2569 มานี่นะ เดือนนี้ก็เป๋นเดือนแห่งวันแม่ตวย แล้วก็มีอยู่ 32 วัน โอ้ 32 ว่ะ 31 ก้าตุ๊ ก็ฟังกั๋นไปศรัทธาเนาะ เวลาบ่าย 3 เป๋นต้นไป ตากวันจันทร์เถิงวันศุกร์เนาะ วันอาทิตย์นี่มี วันเสาร์มี ก็จะเป๋นรายก๋านอื่นกั๋นไปนะ ก็ฟังเปิ้นระดมทุน ระดมคน ระดมอุปบริโภคหยังต่างๆ นะ ไปจ้วยโหมกั๋นเนาะ ศรัทธาญาติโยมเนาะ ตางจังหวัดเจียงใหม่เปิ้นก็ขอความร่วมมือมาเมินแล้ว บ่ได้แสนป๋ายกั๋นนะ ก้าคณะสงฆ์เฮาเนี่ยนะ ต๋ามวัดวาต่างๆ เปิ้นก็ไปออกกั๋นเอ๊ะกะ เปิ้นก็จ้วยน้ำท่วมนะ วัดจ้วยวัดอย่างเงี้ยนะ แต่จ้วยเถิงจาวบ้าน มันจะจ้วยกับวัดเนาะ ศรัทธา ต๋อนนี้ไปก็ดังตี้ตุ๊ลุงได้แนะนำไว้ ตั้งไว้แล้ว ธรรมบรรยาย จะเป๋นเรื่องหยังก็ฟังกั๋นไปนะลุงเน่อ ธรรมบรรยายนะ ตั้งนะโมให้สามรอบก่อนเน่อ ตั้งอกตั้งใจ๋ฟังกั๋นไป ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิยมานัง ธนะมันเวติ กัญจิติ นี่ อันนี้คาถาเปิ้นเน่อลุงเน่อ ณ โอกาสบัดนี้ อาตมาภาพจักได้แสดงธรรมมีคาถา พรรณนาสัจธรรมกำสอน องค์ชินวรสัมมาสัมพุทธเจ้า เป๋นเครื่องนะ เปื้อเป๋นเครื่องประดับสติปัญญา ฟังไปกึ๊ดสะกิดใจ๋ไป และน้อมนำเอาไปปฏิบัติ ในฐานะตี้เฮาเจ้าข้าตังหลายเป๋นจาวพุทธนับถือพระพุทธศาสนา ได้ยึดถือปฏิบัติสืบต่อกั๋นมา จ๋นเป๋นประเพณีนะ เมื่อว่ามีก๋านพลัดพรากจากกั๋นไปก็ดี มีงานขาวดำจาใดก็ต๋าม ศรัทธาญาติโยมตังหลาย คนตี้อยู่เบื้องหลัง บ่ว่าจะเป๋นสายใยวงศาคณาญาติ มีความโหงหาอาลัย ซึ่งก็ซ้ำเติมก็ได้ปิมพ์จื้อนี้เนาะ เป๋นการ์ดเป๋นบัตรเนี่ย ซึ่งมีป้อนั้นแม่นั้นนายนั้นนางนั้น เป๋นเจ้าภาพเป๋นประธานนี่นะเนาะ พร้อมโดยลูกหลาน ลูกเต้าเหล่าหลาน ภรรยาสามี ตลอดเถิงต้านผู้มีเกียรติ ตี้เคารพนับถือ ทั้งอยู่ตี้ไก๋และก็อยู่ตี้ใก้ ทิศเหนือทิศใต้ ตกเหนือออกใต้ตังหลายนี่ ทั้งได้บอกเจิญเป๋นกรณีพิเศษอย่างปี้น้องบ้านเฮา โดยเฉพาะก็ป้อแม่ปี้น้องตี้เกี่ยวข้องกั๋นเนาะ อยู่ต๋ามบ้านจองบ้านเดียวกั๋นก็ดีนะ ได้โฮมเสสละสามัคคีผูกพัน ได้มาจ้วยเหลืองานมาตลอด อดต๋าหลับขับต๋านอนนะ เพราะว่าบ้านนึ่งจองเดียวกั๋น ก็ได้ปึงปาอาศัยตึงบ่าตึงแฮงตึงรถตึงลา ในก๋านบำเพ็ญบุญกุศลเปื้ออุทิศกัลปนาผลไปหาแด่ดวงวิญญาณของผู้ตี้วายชนม์ตี้ล่วงลับดับขันธ์ไป อันว่าล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้านะ ตึงเจ้าตึงนาย ตึงเจ้าตึงข้า เกิดมากู้คู่กู้คนนี่ย่อมจะผจญพบปะ บ่วันใดก็วันนึ่งอะนะ ศรัทธาญาติโยมตังหลาย เป๋นไปต๋ามกฎธรรมชาติ กฎของธรรมชาติ กฎของความจริง คือสัจจะ คือความจริง หรือว่าเรียกว่าสังสารวัฏนี่ มีอุบัติขึ้น มีเกิดขึ้นตั้งอยู่ แล้วก็แตกดับสลายไปเป๋นตี้สุดเนาะ บ่ตั้งคงอยู่นาน คนตุ๊กข์คนจ๋น คนโง่คนฉลาด นักปราชญ์บัณฑิตบรรพชิต นักบวชเศรษฐี มหาเศรษฐี ก็บ่มีใผเก่งกาจสามารถแคล้วคลาดหลบหลีกลี้หนีมัจจุราชไปได้ นี่ มันตึงพบปะเหมือนกั๋นหมดนะเนาะ ศรัทธาเนาะ เป๋นเด็กวัยรุ่นหนุ่มสาวเฒ่าแก่ก็ดี ต่างก็มาแปรปรวน ต่างก็แปรปรวนเปลี่ยนแปลงไปในตี้สุด นี่ จีวิตทุกจีวิต ทั้งคนและสัตว์นี่ ศรัทธา โลกคือหมู่สัตว์นี่ เฮาก็เป๋นสัตว์เหมือนกั๋นนะ สัตว์ผู้ประเสริฐดูนะ ก็เหมือนกั๋นภาชนะนะ เปิ้นเปรียบเหมือนภาชนะ ภาชนะก็ยกตั๋วอย่าง อย่างเป๋นถ้วยโถโอจานก็ดี ของใจ๊ของสอย มันก็จะต้องเก่าคลำคาผุพังไป แตกสลายไปในตี้สุดก็เช่นเดียวกั๋นนะ จึงสมโดยอนุสาสนีภาษิต ตี้ในทีฆนิกาย ทีฆนิกายรับรองไว้ว่า สัพเพ เภทปริยันตัง เอวังมัจจานัง ชีวิตัง ก็ได้ใจ๋ความแป๋ว่า จีวิตของสัตว์เหมือนภาชนะหม้อดิน หม้อปั้นดินนี่นะโยมนะ หม้อดินเนี่ยล้วนมี สมมุติว่าล้วนมีแต่จะแตกสลายไปเป๋นธรรมดา หม้อดินนี่นะ แล้วก็ความต๋ายก็บ่มีใผตี้จะฮู้ล่วงหน้าได้นะ นอกจากว่าพระสัมมาสัมพุทธเจ้านะ เปิ้นหยั่งฮู้ในอดีตในอนาคต ฉะนั้นปุถุชนคนสามัญชนคนธรรมดาอย่างเฮานี่ ก็จึงเสียวแล้วก็หวาดระแวง ก็บ่กล้าอู้เถิงนักนะ เพราะว่าความต๋ายมันเป๋นมหันตภัยอันยิ่งใหญ่นี่ ชีวิตสมบัติแก้วแหวนเงินทองกู้สิ่งกู้อย่างนะ ก็หมดไปเนี่ย ศรัทธาญาติโยมตังหลาย ความต๋ายนี่มันบ่มีใผหลีกป๊นไปได้นะ ฉะนั้นเปิ้นจึงว่าความต๋ายเนี่ยนะ มันติดต๋ามเฮาไปตลอดเวลา เพราะว่าเฮาจะไปตางใดนะ มันก็จะโต้ยเฮาไป สิทธิ์เป๋นเจ้าของนะ เปิ้นว่าสิทธิเป๋นเจ้าของ ของข้าเนาะ สมมุติว่าเฮาบ่ต๋าย แต่ว่าต๋ายไปแล้วนี่ สิทธิเป๋นเจ้าของ อันนี้ของข้าเน่อ นี่นะ บ้านช่องห้องเฮือนนี่ก็ของข้า อันนี้ของมึง อันนี้ของข้า นี่นะ อันนี้ของกู นี่นะ อันนี้เปิ้นต๋ามในใบตี้เปิ้นเขียนไว้เนาะ ธรรมน่ะ ของกู เปื้อเลิกอู้ได้เลยว่า นับแต่วินาทีตี้เฮาหมดลมหายใจ๋นะ ทุกท่านทุกคนก็ต่างรอวันตัดสินเนาะ ตัดสินเหมือนนักโทษอะ ถูกต้องประหาร แต่รอวันศาลตัดสิน วันใดบ่ฮู้เน่อ นะเนาะ มันต่างคนต่างรอคิวอะ ต่างคนต่างอยู่ในคิวหมดนะ บ่ใจ้ว่าเฒ่าไปหาหนุ่มก็บ่ใจ้ บางเตื้อบางทีนี่ก็หนุ่มมาลุนแต่ไปก่อนก็มี บางทีก็ป้อแม่ได้ส่งสการลูกก็มีนะ มันเป๋นอย่างอี้ดู ศรัทธาญาติโยม มันบ่แน่นอนนะ อนิจจังแต๊ๆ ความต๋ายนี่บ่ว่าจะเป๋น ถ้าความต๋ายนะ เปิ้นว่าความต๋ายบ่มีศาลอุทธรณ์ฎีกา มันบ่มีก๋านรับสินบนนี่ดู อ้อนวอนเถิงวันนั้นแล้วนะ เวลานั้นทุกคนนี่ก็จะต้องหลั่งน้ำต๋า น้อยคนนักตี้จะอดกลั้นไว้ได้ ตุ๊กข์อันใหญ่หลวงแถมประก๋านนึ่งก็คือก๋านพลัดพราก ก๋านพลัดพรากจากกั๋นกับของฮักของหวงแหนเฮาอะ ใจ๋ผูกพันสิ่งใด ยามเมื่อสิ่งนั้นมันสูญหายไป มันก็เป๋นตุ๊กข์ทรมานแถมเมาะเอี้ย ศรัทธาญาติโยมตังหลาย ฮักนึ่งก็ตุ๊กข์นึ่ง ฮักสองก็ตุ๊กข์สอง ฮัก 100 ก็ตุ๊กข์ 100 นี่ ในธรรมเปิ้นว่านะ บ่ฮักบ่หวง บ่ยึดบ่มั่น ปล่อยวางหมดตุ๊กข์เลย ปล่อยวางนะ หมดตุ๊กข์ แบกก็หนักนะ พักก็เบา ดังภาษิตบาลีเปิ้นกล่าวรับรองไว้ว่า ปิยานัง อะทัสสนัง ทุกขัง อะปิยานัญจะ ทัสสนัง ซึ่งแปลความว่าอี้นะลุงเน่อ ก๋านบ่หันสิ่งตี้ฮักเป๋นตุ๊กข์ เนี่ย ก๋านตี้เฮาบ่หันสิ่งตี้ฮักก็เป๋นตุ๊กข์ แล้วก็ก๋านตี้หันสิ่งบ่เป๋นตี้ฮักก็เป๋นตุ๊กข์ นี่ มันเป๋นอย่างนั้นเหรอ ภาพต่อไปตี้คนเฮามักจะปบปะกั๋นจ๋นเคยชินนะ เมื่อว่ามีคนนึ่งคนใดเปิ้นต๋ายลงไปเนาะ โดยเฉพาะอย่างยิ่งก็ผู้ตี้มีจื้อเสียง ยศถาบรรดาศักดิ์ ก็จะมีก๋านรดน้ำศพ นี่ รดน้ำศพ หรือว่าอาบน้ำศพนี่นะ เอาผ้ามาคลุมเม็ด ผ้าแพรก้าหยังก้าสีต่างๆ เอามาคลุม แล้วก็เอามือตี้ขาวซีดนะ ของคนตี้เปิ้นเสียจีวิตไปแล้วนะ เอาหงายฝ่ามือ แล้วก็เอาน้ำ เอาขันมารองรับ แล้วก็ปากั๋นเอาหื้อคนมารดน้ำนะ รดน้ำศพ อโหสิกรรม นี่นะ แล้วก็พ่องก็รำพึงในจิตในใจ๋ ขมุบขมิบปาก ขอหื้อท่านไปสู่ตี้ชอบตี้ชอบเถิด นี่นะ บางพ่องก็ว่าอี้นะ บางพ่องก็ขอหื้อท่านเนี่ยไปดีเน่อ ขอหื้อท่านเนี่ย หื้อจิตวิญญาณของท่านไปสู่สุคติโลกสวรรค์ปู้นเน่อ นี่นะ เปิ้นก็ว่ากั๋นไปเนาะ อวยปอน แล้วคนเหล่านั้นนะ เปิ้นไปเจิญรดน้ำศพมา เปิ้นแบมือเนาะ แบมือรับสายน้ำ โดยอาก๋านสงบนิ่ง บ่เคลื่อนไหวนะ เปิ้นเสียแก่จีวิต ดุจเหมือนกับอันเฮาตักน้ำไปรดต้นไม้ เอาน้ำไปหดดอกไม้ก้า ปอจะนึกกึ๊ดเป๋นปริศนาธรรม ปอจะนึกกึ๊ดเป๋นปริศนาธรรมได้ก็ว่า ก๋านแบมือนั่นนะ ศรัทธาญาติโยม ก๋านแบมือหื้อคนตังหลายผ่อเนี่ย เปิ้นเตือนสติว่าคนเฮาต๋ายไปแล้วเนี่ย บ่ได้เอาหยังไปสักอย่าง แบมือมาก็แบมือไป เนาะ สมบัติเต้าปิงหิ้นนี่ก็บ่ได้เอาไปตวยนะ เฮามาก็แบมือมานี่ แต่บ่ได้เอามาสักอย่าง เปิ้นว่าคำก่อนเปิ้นว่าก็ เมื่อเจ้ามามีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา นี่ ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ นี่ เอาไปบ่ได้สักอย่างนะ อันสมบัติสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย นี่ เหลือก้าคุณงามความดี ศรัทธาญาติโยมตังหลาย ขาวกับดำเนาะ พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา กุหลาบแดงแฝงข้า โอ้ บ่ใจ้ บ่ใจ้ โพดโธ่ อันนั้นมันกลอนละอ่อนเขาเนี่ย จะหลิ้นกุหลาบแดงไปแล้ว เอ๊ะ มาขีดสลัมไว้เนี่ย ตุ๊ลุงสุมาเนี่ย อันเนี้ย ศรัทธาญาติโยมตังหลาย เอาไปบ่ได้สักอย่างนะ ของเงินทองสมบัติพัสถานน่ะ ไฮ่นาป่าตางก็เอาไปบ่ได้ อย่างวันนั้นได้ยินเปิ้นเตสน์กา เฮือนหลังหรู เฮือนหลังโหลง หลังใหญ่หลังโต เป๋นคฤหาสน์ก็ดีนะ ในตี้สุดก็ไปอยู่เฮือนน้อย นี่ กั๋นหมดลมหายใจ๋ไปอยู่ตี้ไหน โลงเย็น นี่ มันได้อยู่เหมือนกั๋นหมดโลงเย็นนี่นะ เถิงว่าเฮาบ่อยู่ ขอตึงหามลากเข้าไปอยู่ เสพไฟฟ้าอันนี้นะ เย็นจิ๋วๆ ตุ๊ลุงก็บ่ได้เข้ามาด้วยนะ กัดจิตอะ เนี่ย ศรัทธาญาติโยมตังหลาย เฮาบ่ใค่ไป มีสี่โลงนะ อย่างเปิ้นว่าน่ะ หนึ่ง โรงพัก สอง โรงพยาบาล สาม โรงศาล สี่ โลงเย็น สี่อย่างเดิมบ่ใค่ไปแต๊ๆ ลงเนาะ โรงพักนี่ ฮ้องขึ้นโรงพักนี่ ปวดไปปรับไปไหมกั๋นดู บุบหัวตี๋กั๋นนี่ ตำรวจเปิ้นฮ้องขึ้นโรงพักเนี่ย เอา มานี่ มาปรับมาเนี่ย โรงพยาบาลก็เหมือนกั๋น โรงยา ลงไปผ่อลอ โรงยาเนี่ยมันจะเป๋นสาบน้ำหอมด้วย กะยาอยู่หั้นน่ะ คนข้างเอ๊ะข้างเอยน่ะ งับ เงิงอยู่หั้นเนาะ เนี่ย มีกำสายผะลุงผะลัง เฮาไปหันอนิจจังแต๊ๆ ศรัทธา โฮงยานี่นะ มันเป๋นตี้บำบัดทุกข์บำรุง เป๋นตี้ฮักษาคนไข้ นี่ ถ้ากั๋นเฮาไปโฮงยาอย่างตุ๊ลุงว่าน่ะ กั๋นเฮาไปโฮงยาหันเปิ้นเป๋นบ่าเหลิงเติงเต้ยนะ อันสายยางเนี่ยนะ สายยางกา แล้วก็อันตี้เปิ้นเอาอันนั้นสุขหูดังออดๆ เอาผ่อเป๋นจอหนังไว้นี่นะ ก็มาซื่อเหยียดนี่นะ ตอด ก็มันตอด ตอด ตอด ตอดได้ดีอยู่นะ ก็มันตอดนี่ มีเอาไปสวรรค์แล้ว เนี่ย ปะกั๋นยามหนุ่มตี้โฮงเหล้า ปะกั๋นยามเฒ่าโฮงยา ปะกั๋นเมื่อมรณาก็เซิงตะกอน โฮงยานี่บ่ใค่ไป โฮงศาลก็ต๋าม เดินขึ้นลิฟต์ก็ต๋าม ใผบ่ใค่ขึ้น เดินขึ้นโรงขึ้นศาลนี่นะ ไปสู้คดีกั๋นลู้นน่ะ ไปฟ้องไปร้องกั๋นลู้นเนาะ แต่โลงเย็นนี่ไปปฏิเสธมันตึงได้เข้าเนาะ ก่อนนี้เปิ้นก็สุมาเด้อเนาะ โอ้ อยู่ดีมีสุขโลงนะ ก่อนนี้เปิ้นจะมีโลงเย็นเนาะ ศรัทธา ก่อนนะ บ้านนอกบ้านนานะ เปิ้นก็มีก๋อมเฮานี่กะ มีก๋อมแล้วก็เปิ้นเอาน้ำแข็งมัดๆ ก็เอา อันนี้เปิ้นใจ๊น้ำแข็งดู แต่เดี๋ยวนี้มัน เปิ้นพัฒนาไปกว่านั้นน่ะ ศรัทธา เฮือนเฮาจะใหญ่ปานใดก็ต๋าม เฮือนเฮาจะหลังโหลงปานใดก็ต๋าม เอาไปตวยบ่ได้ นอกจากว่าเฮาหมดลมหายใจ๋แล้ว เปิ้นหื้อเฮาไปนอนบ้านหลังสุดท้ายก็คือโลงเย็นเนี่ยเนาะ แหม อี้ดู จะใหญ่เปียงใดก็ต๋ามเต๊อะนะ จะเป๋นใหญ่เต้าใดก็เล็กกว่าลง มีกำกลอนแถมบทนึ่งอะ เปิ้นว่า อันชีวิตคนเราก็เท่านี้ พอเป๋นผีก็ลงโลงอย่าสงสัย ถึงใหญ่โตคับฟ้าสักเพียงใด ก็ไม่ใหญ่ไปกว่าโลง เมื่อลงนอน จั๊บปอดีอะหลวง จั๊บปอดีอะ เปิ้นว่าหยังก็กว้างศอกยาววาหนาคืบ จะใหญ่เพียงไหนก็เล็กกว่าโลงเนาะ เออ เถิงไหนอะ แทรกออกนอกไหนเด้อ เปิ้นมีกำกลอนแถมบทนึ่ง เปิ้นว่า เปิ้นบอกว่า มีปริศนาธรรมใดก่อนะ เมื่อ เปิ้นก็บอกว่า เฮาเกิดมาตั๋วเปล่า ต๋ายไปก็ไปตั๋วเปล่า ไม่ได้อะหยัง เออ อะไรเนี่ยเนาะ เป๋นกำเมืองลูกเนี่ย เออ บ่ได้อะหยังไปตวยสักอย่าง ดังกำกลอนบทนึ่งว่า อันสมบัติพัสถานและบ้านช่อง ทรัพย์สิ่งของทิ้งไว้ให้ลูกหลาน ไปไม่กลับ หลับไม่ตื่น นิรันดร์กาลนะ เหลือบุญทานดีและชั่วติดตั๋วไป ก็แต๊กั๋นเนาะ ศรัทธาญาติโยมเนาะ เปิ้นว่าสี่คนหาม สามคนแห่ หนึ่งคนนั่งแคร่ สองคนพาไป มันปริศนาธรรมเนาะ ตี้ข้างศพนั้นก็จะมีกระถางธูป หื้อคนไปเยี่ยมแล้วก็จิ แล้วก็เปื้อความเคารพเนาะ เปื้อความเคารพ ก่อนนี้เปิ้นจิเตียนดู มันกลิ่นเตียนมันหอมฟุ้งไปนะ ว่าเป๋นอันตราย เปิ้นก็เลยหยิบวางอะ หยิบใส่หยิบวาง หยิบเอาดอกไม้จันทน์นะ ดอกไม้จันทน์เนาะ แล้วก็เอาไปวางเนี่ยนะ เปิ้นก็เอาเจาะใส่เกล้าใส่โห เฮาก็เลยถามว่า แม่ แม่หลวง แม่หลวงว่าจะหื้อน่ะ ว่าหลวงหื้อ เอาอันดอกไม้จันทน์เจาะใส่โหแล้วมุมมิมมุมมิม หลวงว่าหื้อ ก็ว่าในใจ๋เนี่ยก็ดู กายกรรม วจีกรรม มโนกรรม เออ แม่นน่ะ แม่นน่ะ ไอ้เนาะ บางเตื้อบางทีเฮาได้ล่วงล้ำก้ำเกินเปิ้นโดยก๋ายวาจ๋าใจ๋ ได้ยกตี้แต้มแยมยำตี้สูงอย่างใดก็ขอสุมากั๋นละว่าเป๋นอโหสิกรรมกั๋นไป เยียะเนาะ เจ้าเต้า อันข้อยติดหนี้ ข้อยเลยฮับสังไอ้เน่อ เอ๊ะอะเนาะ อันแจ้งไว้ดีเน่อ ไปเป๋นหนี้เป๋นข้าข้ามภพข้ามชาติเน่อ ไอ้นั่นเนาะ ฮับสังไอ้เน่อ ไอ้เนาะ ขอยกหนี้ข้อยเน่อ ไอ้นะ เปิ้นก็จะจิธูปจิเตียน ปุดโต้ ควันเตียนน่ะมันฟุ้งกระจายไปต๋ามสายลม ส่งกลิ่นหอมกรุ่น ตลบอบอวลว่าไปทั่วบริเวณ ก็ตี้ตางแห่งศพ ก็จะเป๋นคติธรรมแถมแล้ว หลวง เป๋นคติธรรม หื้อคนเฮากึ๊ดเตื๋อนจิตสะกิดใจ๋ว่า ธูปเตียนกลิ่นหอมนี่นะ เป๋นสัญลักษณ์นะ ของคนเฮาตี้ไปเหลือหยังไว้พ่อง เป๋นสัญลักษณ์นี่ เฮาต๋ายแล้วเปิ้นเสียดาย เออ นี่นะ เป๋นหยัง เป๋นสัญลักษณ์ นอกจากคุณงามความดี มีศีลมีธรรมตี้ได้ประพฤติปฏิบัติมา เข้าวัดเข้าวา อาบน้ำฟังธรรม ใส่ซ้าเข้าจังหัน หลับต๋าภาวนากะ อี้นะเนาะ จ้วยบ้านจ้วยเมืองจ้วยวัดจ้วยวา ก็เป๋นคนดีของสังคมแล้วเหรอ ก็เปรียบเสมือนกลิ่นหอมของธูปและก็ดอกไม้ กลิ่นดอกไม้นี่มันหอมนะ ดอก แต่ว่าคือกลิ่นแห่งความดี กลิ่นของคนเฮานี่คือ ตี้ล่วงแล้วผ่านมานี่ เฮาเป๋นคนดีก็คือกลิ่นของแห่งความดี มีจื้อมีเสียง เปิ้นยกย่องสรรเสริญ แม้จะจากไปนะ นานแสนนาน ตรงกั๋นข้าม คนตี้บ่มีคุณงามความดีน่ะนะ จ้ำจิหิวา ด่าป้อตี๋แม่ก้า ทำเกเรก้า อี้นะเนาะ เดือดร้อนกับปี้น้องจาวบ้าน ก็เหมือนกลิ่นธูปตี้บ่มีกลิ่นนะ ตี้มันมีกลิ่นน่ะ กลิ่นธูปนี่นะ มันมีกลิ่น มีก้าควันอย่างเดียวอะนะ คนเฮาก็เกิดประกอบด้วยกรรม แต่บาปกรรมนะ เกิดมาประกอบแต่บาปกรรม กระทำความชั่ว ชีวิตก็ไร้ค่านะ ไร้ค่า เจ้ากับ สมกับกำพังเพยเนี่ย พังเพยตางเหนือแถมแล้วเปิ้นว่าหื้อน่ะ เปิ้นว่า แก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดือนวัน แน่ เฒ่าดายต๋ายเปล่า เออ อันนั้นเตอเปิ้นฮู้หยังเนาะ อัน ป้อหนาน ป้อหนาน ใหญ่ไปหนานนู้นน่ะ มาอาราธนาธรรมนี่กำโลน่ะ มันลืมไปแล้วนั่นน่ะ ลองกึ๊ดผ่อก้าน่ะ เออ แต๊ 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 ยันตุนนิมิตตังอาราธนัง ลุงว่า โอ้ อันนี้มันคาถานอนบ่ายลุง ลุงได้บวชเหรอ ได้บวชสักกำไหน ได้บวชนี่ใค่เป๋นหนานเหรอ สุมาเน่อ อ้าว อยู่เปื้อรอความต๋าย บ่ฮู้น้ำธรรมกำสอนนะ บ่ฮู้ความแปรปรวนของสังขาร ทูบก้าน นะ ก้านทูบหมด สั้นไปเตื้อน้อย เตื้อน้อย เตื้อน้อย จีวิตเฮาก็เหมือนกั๋น สั้นไปเตื้อน้อย เตื้อน้อย เตื้อน้อย นะ สั้นไปก็สั้นได้ก็สั้นได้ก็สั้นนั้นนะ เปลวเตียนหลายแท่ง เปื้อเปล่งแสงอันอำไพ ชีวิตล่ม ชีวิตมลายไป เหลืออะไรเอาไว้แทน แน่ เออ นี่เปิ้นเป๋นกำกลอนด้วยเนี่ย เปลวเทียนหลายแท่ง เพื่อเปล่งแสงอันอำไพ ชีวิตมลายไป เหมือนอะไร เหลืออะไรไว้ให้แทน นี่ เปลวเทียนยังให้แสงสว่าง นะ กำจัดความมืดหมด ให้หมดไป ชีวิตความดีมีประโยชน์ มีค่ากับตั๋วเอง โอ้ มันใจ๋กลอนนะนี่ โอ้ มันมาหันกับตั๋วเองนี่กะเนี่ย อันนี้มันใจ๋กลอนแล้วเนี่ย ชีวิตนะ มีความดี มีประโยชน์นะ มีประโยชน์ มีค่ากับตั๋วเองเน่อ สังคมบ้าน สังคมบ้างไหมเนี่ย เถิงวันนี้ลองถามตั๋วเก่า แล้วเฮามีหยังหื้อสังคมพ่องเอ๊ะนะเนาะ เออ เวลาเฮามีก๋านมีงาน เฮาไปจ้วยเหลือเปิ้นพ่อง เออ เอ๊ะนะ ไปไหนก็จะไปเป๋นแขกกั๋นนะ ไปจ้วยเปิ้นก่ะนะ ตุ๊ลุงนี่ล้างพระถ้วยเปิ้นเนี่ย เขาว่าเณรเขาเปิ้นไปเข้ากรรมอะ เออ ล้างถ้วยมา 2 วันแล้วลูก โมนดีเนาะ มันโมนดีเหมือนกั๋นแหละ เฮาเยียะก๋านนะ มันลอมก่อมแก่มไป เดี๋ยวก็เป่านี่ เอาเครื่องหลิ่นมาเป่า เป่าใบไม้ มันก็เยียะไปก็เพลินไปนะ ช่วงระยะมอง 8 โมง 9 โมงนี่นะ กันใผโทรหาตึงบ่ได้ยินอะ มันเครื่องเป่ามันสะเทือนจ้ะ เออ แต่มันโมนก้ามัน ใบไม้ปิวนะกะ เอาเป่าไปเนี่ยมันปิวหั่งก็หั่ง เออ เถิงไหนละ กึ๊ดลึกๆ น่าอายเตียน โลงศพหีบศพยาว เปิ้นว่า โลงศพหีบศพกว้างศอกยาววานนะ คือปิ๊นบ้านหลังสุดท้าย เฮือนหลังสุดท้ายของทุกคนว่ะ แน่ ตี้ตุ๊ลุงว่าเจ้านะกะ เออ บ้านของเฮาตี้เฮาแป๋งมาเสี้ยงเป๋น 2-3 แสนนี่ ยังบ่ใจ้บ้านเฮาแน่นอนเต๊อะ โปโตโตโร ลองกะ ลองเฮาหมดลมหายใจ๋กะ โปโต หามลงไปหลุมปู๊น หามลงนอนล่างปู๊น ในตี้สุดก็ไปสุงเฮาตึกหั้นเนาะ ตึกป่าจ๊าเนาะ มีเงินมีคำสุงตึกโฮงยา นะ มีลูกมีหลานสุงตึกป่าจ๊าเนาะ หอเฮือนเดิมดำก่อนนี่ตุ๊ลุงยังจ๋ำได้นะ ปิ๊นละอ่อนนะ สมมุติว่าเปิ้นต๋ายลุกโฮงยุกโฮงยานี่ เปิ้นจะเอาขึ้นเฮือนโด แหม เปิ้นเอาไว้หลุมอะ เอาไว้หลุมเฮือนน่ะ ก่อนนะเปิ้นถือโลด แล้วเดี๋ยวนี้เปิ้นถือออก แต่ว่าเดี๋ยวนี้ถ้าว่าเปิ้นต๋ายปิ๊นมิ้นเนาก็ดี เปิ้นมีศาลาโด ศาลาฌาปนศพใหญ่นะ หาผ่ออย่างเฮาไป ตุ๊ลุงเกยไปฮับตานปะ ตี้บ้านตุงโป่งอะ วัดตุงโป่งอะ บ่ใจ้ตุงโป่งเมืองปานนะ ตุงโป่งบ้าน อันนี้กะ โอ้ ป้อหลวงนันคำเนี่ย เปิ้นเป๋นโฆษกจะดีเนี่ย เปิ้นจู๋หั้นหมดเลย เฮาสบายแต๊ เฮาบ่ต้องไปขุนโตขุนตังอะนะ เปิ้นมีเมรุไว้ในวัดโลด โอ้ เอาดีแต๊ๆ เปลวเทียนหลายแท่งนะ ส่องแสงอำไพ เปิ้นไปละ แล้วก็หีบโลงกว้างศอกยาวานี่ หรือว่าเป๋นเฮือนหลังสุดท้ายก็มีหั้นหมด จะว่าจะเป๋นคนทุกคน คนมีคนจน คนโง่คนฉลาด คนขอทาน นี่ คนขอทาน จนลาอาหวาด จบฉลาก อ๋อ เหมือนกับจบฉลาด โอ้ เปิ้นว่าอี้ ดูเกขนหนัง โปรดยั้งคิด มองชีวิตคนเล่นเช่นโขนหนัง บางครั้งสุขทุกข์รุมสุมประดัง ไม่กี่ครั้งก็ลาลับกลับเข้าโลง นี่ เปิ้นมีปิดฉากด้วย เฮาปิดฉากแห่งชีวิตเฮาก็ต๋าย เนี่ย เฮาผ่อบุญโรงละครแล้ว ผ่อละครแล้วย้อนมาหาตั๋วเก่าเฮา หลวงเอ๋ย โรงละครนั่นนะ เฮาก็เป๋นตั๋วละครเหมือนกั๋นนะ บุญโรงละครอีเก้ก็ดี มันจะมีพระเอกนางเอกตั๋วโกงก้า นี่ มันจะมีอั้น เฮาก็สู้กั๋นน่ะ เดี๋ยวนี้เฮาคืออยู่ในโลกละคร ละครนี่เป๋นละครโรงใหญ่ดูเนาะ ทุกคนก็แสดงไปต๋ามบทบาท พ่องก็แสดงเป๋นป้อ เป๋นแม่ เป๋นลูก เป๋นเต้าไป พ่องก็แสดงเป๋นตุ๊เจ้าปู่จ๋ารย์ เนาะ ต๋ามบทบาทของใผของมันไป เยียะนะ ลองกะ ลองเฮาปิดฉากหมด จบบทละคร ไปตี้ไหน ปู๊น กองฟ้อนปู๊นแล้ว นี่ มีหยังแน่นอน จีรังยั่งยืนนะ เฮาก็มาจากไหนก็ไปตี้หั้น สู่คลื่นธรรมชาติ น้ำสู่น้ำ ไฟสู่ไฟ ดินสู่ดินไป เนาะ หลงเหลือไว้แต่คุณงามความดี ตี้จะได้หลงเหลือไว้ หื้อเป๋นอนุสรณ์หื้อลูกหื้อเต้ากั๋นต่อไป ก่อนนี้บ่ป๊นต้องไปนอนโลงศพ นี่ อันนี้นะ บัลลังก์สุดท้าย เมื่อมีจีวิตอยู่เกยนอนบ้านทรงไทยหลังใหญ่โตโอ่อา อยู่ตึกอยู่สี่จั๊นห้าจั๊น อยู่ห้องแอร์เย็นฉ่ำ อนิจจา วัฏสังขารา มีแค่ไหน ใหญ่แค่ไหน ก็จ๋ำเป๋นต้องมานอนห้องอันแคบๆ เออ แต่กั๋นเนาะ อันแสนจะอึดอัดนะ แล้วก็ใผๆ นี่ ก็ไม่ ใผๆ ก็บ่เต็มใจ๋อยากจะอยู่ จะทำลืมบ่หื้อกึ๊ดหลบหลีก หลบหลีกนะ หลบหลีกก็จะฮ้องไห้ ต้องเจอกั๋นนึ่งจ๋นได้นะ ต้องเจอกั๋นวันนึ่งจ๋นได้ เออ นี่นะ ศรัทธา ใผจะขาดแคล้วไปไหน มันจะหลอดขาดไปไหน หลวงเหย อย่าเสี้ยงก็มาอิ่มนะ แต่ไปกั๋วในความต๋ายนะ นะ คะแนนแม่หลวง ทำปัจจุบันหื้อดีตี้สุดอะนะ ทำปัจจุบันดีตี้สุดก็คือว่า เฮาก็อยู่ต๋ามศีลต๋ามธรรมนี่ก่ะนะ เวลาอันเปิ้นมาฮับเฮาไปนะ เฮาก็ยิ้มแย้มแจ่มใสไปโดยความตี้ว่า โดยความภาคภูมิใจ๋เนาะ ไม่เห็น บางพ่องก็ไม่เห็นโลงศพไม่หลั่งน้ำตานะ หิมจบแล้วนะ ตุ๊ลุงมันว่าแทรกตังนอกบ่ได้หรอก นาทีมันจบต้านเจ้า แล้วก็ต้านสาธุชนทุกคนตังหลายตี้ร่วมกั๋นทำบุญ อุทิศบุญกุศลหื้อกับผู้วายชนม์ไปนะ ก็กรรมอันเป๋นกุศล ตี้จะนำปาไปสู่สุคติ สู่ความสุขความเจริญ ตึงภพนี้แล้วก็ภพหน้า อย่ารอจ๊าพลัดวันประกั๋นพรุ่ง อันเป๋นตี้ตั้งแห่งความประมาท ก็ขอหื้อดวงวิญญาณของอันเหล่าญาติกาวงศาเฮาเนาะ แต่อันนี้ถามบ่ไหวนะ ไปสู่สัมปรายภพเบื้องหน้านั้นเน่อเนาะ อันเป๋นภพตี้เฮาต้องก๋านไปก็ดีนะ อันตี้เป๋นความปรารถนาของเจ้าทุกประก๋านเนี่ย แสดงพระธรรมเทศนาเรื่องกลิ่นธูปควันเทียน มาก็พอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลง ปรุงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย กลิ่นธูปควันเทียนนะ ก็พรรณนาเถิงความเกิดแก่เจ็บต๋าย โอ้ ว่าตุ๊ตนใดหอ ตุ๊หมู่เนี่ย ไอ้หนู มาตนใดก็อู้กั๋นเรื่องต๋ายเนี่ย โอ้ย ปอก็ใจ๋อ่อนเหมือนแกนล้อนะ เออ เป๋นความตี้ว่าประมาทเนาะ แปลว่ามรณสติ นึกเถิงความต๋ายอันจะมีแก่ตน เออ บ่หื้อเฮาได้ประมาทนั่นเอง เฮงฮีบแต่สร้างบุญกุศล สร้างคุณงามความดีไว้นะ ก่อนตี้เฮาจะได้ไปสู่ภพหน้าโลกหน้าเน่อ หลวงเน่อ ก๋างวาสาก็ไปวัดไปวา อาก๋านเนาะ ซ้าข้าวจังหัน อาบน้ำฟังธรรมไป ก็เป๋นก๋านทำคุณงามความดี ทำบุญทำกุศล เซาะหาป๋าไทยยังไปตังหน้ากั๋นต่อไป อ้าว เอาปอน ลืมบอกไป นี่ธรรมของตุ๊อุ้ยเนาะ หลวงปู่ตุ๊อุ้ย หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่งดอยสะเก็ดเนาะ ก็มีตังหลายอยู่ ทั้งครูบาอาจ๋ารย์ตังหลายนะ ตี้เปิ้นถวาย ก็เอามาว่ากั๋นวันลูนนำเนาะ เอาปอนธรรมไว้ก่อนเน่อ ศรัทธาเน่อ แล้วจะว่าอันอื่นกั๋นต่อไป สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ฟังน้ำฟังธรรมกั๋นไป ศรัทธา ก๋างวาสามันผ่อมันเปิงพ่องกั๋นเนาะ เมื่อฟังธรรมจบแล้ว ตุ๊ลุงก็จะน้อมนำเอาอันนี้มาว่าแถมกำก่อนเน่อ เป๋นกำบ่าเก่าเล่าไว้เนี่ย ว่านะ กำบ่าเก่าเล่าไว้ เปิ้นเรียกว่ากำบ่าเก่าของเอื้องผึ้งระมิงพันธ์ ตังป้อครูอำนวย กลำพัดเนี่ย เปิ้นน้อมนำมาโด วันนี้จะว่าโดยเรื่องยามปินดี เฮาก็มีเก้าป้า 10 ป้า เวลาเสื้อปุดขาดหลังขาดหน้า มีหน้าคนเดียวก็หายไปวะนะ มีหน้าคนเดียวแล้วก็หายไป นี่เป๋นกำบ่าเก่านะ ต๋อนตี้เฮาร่ำรวยเนี่ย ศรัทธาญาติโยม มีตึงเก้าป้า 10 ป้า กว่า เปิ้นว่าเก้าป้า 10 ป้า ว่ามาเยี่ยมมาเยือนบ่ขาดสายเน่อ เก้าป้า 10 ป้านั้นก็มาเยี่ยมมาเยือน มาบ่ขาดสาย คันเวลาเฮาตกตุ๊กข์ได้ยากลงไป เสื้อขาดหลังขาดหน้า มีหน้าคนเดียว ก็กลับมาหลบหน้าหนีหน้าไปแล้ว นั่นนะ เขาทำนองตี้ว่ามีเงินเปิ้นก็ฮ้องว่าน้อง นับว่าเป๋นน้อง มีทองเปิ้นก็นับว่าเป๋นปี้วะ ถ้าไร้ตึงเงินไร้ตึงทอง ปี้น้องบ่ห่อนมีเน่อ จบลงไป แต๊กั๋นเนาะ อันนี้เป๋นกำแต๊กำว่าเนาะ ศรัทธา ก็เป๋นอย่างอั้นแต๊ เนี่ย เฮามีเงินมีคำเนี่ย เก็บงำไว้พ่อง ตุ๊ลุงก็หันคลิปเนาะ ตลกเมืองไทยเฮานะ เอาหยิบยกมาหื้อก่อน นอกเรื่องหื้อหน่อยเนาะ ก็เป๋นคติเนาะ นี่มันจะเอาเปิ้นประณามนะ ก็คือว่าอันนี้เปิ้นมาแชร์หื้อว่า จะไปประมาทอย่างเปิ้น สมัยแต่ก่อนนี่เปิ้นโด่งดังนะ เป๋นดาวตลก เปิ้นจื้อว่าปลาคราฟเชิญยิ้มอี้นะ โธ่ สมัยนั้นนี่เปิ้นรุ่งโรจน์ เชิญยิ้มเขาเนี่ย เปิ้นมีงานตี้ไหนก็ปวดวันนึ่งสองต่อสามต่อ หลายตี้อี้นะเนาะ สมัยเปิ้นเรียกว่าคาเฟ่ดังๆ อะ คาเฟ่ดังๆ เนาะ เปิ้นก็ได้เก็บเงินเก็บทองแหละ บ่โตเป๋นกอบเป๋นกำ คืนนึ่งเปิ้นแบ่งปันกั๋นได้ คนละ 40,000 ก็มีว่าดู แล้วก็มาผ่อนบ้านผ่อนรถ เอาเข้า เอาเข้าคาเฟ่ เงินมันแผ่สะพัดเนาะ เปิ้นก็ยุบโตลงไป กลับก๋ายว่า บ้านจองหอเฮือนก็เปิ้นยึดไปว่ะนะ ปิ๊กมาอยู่ตวยปี้ ตางบ้านนอกบ้านนา ตี้ภูมิลำเนาเดิม ก็คือมีวิชาติดโต เปิ้นเป่าแน่เป่าหยัง เอาอันเป่าม่อนนี่กะ เวลาเปิ้นมีก๋านมีงานก็ไป เปิ้นหาไปเป่าไปหยังเอ๊ะกะ ได้ว่าจาก 40,000 กลับได้ว่าวันนึ่งคืนนึ่งก็ได้ 300 600 ว่า อันนี้เป๋นบทเรียนน่ะ เปิ้นว่านะ เป๋นวิทยาทานนะ เนี่ย ยามเมื่อเฮาดีเฮามีเนี่ยนะ มีเก้าป้า 10 ป้าเน่อ เวลาเสื้อปุดหลังขาดหน้านี่ มีหน้าคนเดียวก็หาย ก็หายไป อันนี้ก็เป๋นคติธรรม เอากำเนาะ อันนี้มันหยังนี่ อันนี้มีแถมกำนึ่ง ป้อครูอำนวย กลำพัด นี่ เปิ้นก็บอกไว้ เรื่องเนี่ย เรื่องกำบ่าเก่าและเล่าไว้ เปิ้นว่า อันนี้เกี่ยวกับข้าวกับเนี่ยนี่กะ เนี่ย ปิ้นว่า อย่าเอาก้องเปิ้นมาตี๋ อย่าเอาขอนผีเปิ้นมาไห้ เป๋นกำบ่าเก่าโบราณว่าแต่เฮิงเมื่อนานละนะ อย่าไปเอาก้องเปิ้นมาตี๋ อย่าเอาขอนผีเปิ้นมาไห้นะ อย่าเฮาซื้อรถเก่าแล้วขอนผีเปิ้นมาไห้กั๋นเนาะ แต่อันนี้ก็เป๋นกำเปิ้นตักเตื๋อนเนาะ เป๋นกำเตื๋อนสำหรับคนตี้ชอบหาเรื่องเดือดร้อนใส่โต เช่นว่าเป๋นป้อจายทั้งแท่งนะ ไปได้ภรรยาแล้วก็มีลูกติดมาตวยไป ปอแถมเถิงป้อต๋าแม่ยายตี้แก่งำเหงือก ทำก๋านทำงานหยังบ่ไหวแล้วนะ โผดโธ่ อันนี้ได้ซื้อเฮือนได้ตึงจานนู่นนี่ คนเฒ่าเก่าว่านี่ ซื้อเฮือนได้ตึงจาน ได้ตึงลูกติดเมียมาพ่อง ได้ตึงป้อต๋าป้อแม่ยายมาปะ ไปอยู่กับเขยใหม่ปะ ก็ต้องทนมาฮับก๋านเลี้ยงดูปู๋ปาดังนั้นจึงมีกำเปรียบเทียบไว้ว่า อย่าได้เอาก้องเปิ้นมาตี๋ แน่ ก้องมองๆ นี่ยะ อย่าได้เอาก้องของเปิ้นมาตี๋ เต้ากับมีลูกติดภรรยานั่นเอง แล้วก็สั่งสอนหยังแต๊ แล้วเฆี่ยนตี๋ก็บ่ได้ เพราะจะทำหื้อจาวบ้านนินทาว่าทารุณลูกเลี้ยงเอี้ย เนี่ย แล้วอย่าไปเอาขอนผีเปิ้นมาไห้ แถมในนี่เปิ้นก็บอกว่า คือนึ่งคือศพนั่นเองนะ เปิ้นว่านึ่งคือศพนั่นเอง หมายความว่าอย่าไปขอนผีเปิ้นมาไห้ ศพนั่นก็คือขอนผีนั่นนะ อย่าเอาศพผู้อื่นมาลำไห้ ก็เต้ากับหมายถึงป้อต๋าแม่ยายตี้เปิ้นแก่ๆ นั่นเอง เอาขอนผีเปิ้นมาไห้เนาะ ศรัทธาเนาะ นี่ก็จบลงไป ศรัทธา เป๋นกำบ่าเก่าเล่าไว้ ยามเมื่อมีกิ๋นก็กิ๋นติ๊กๆ ว่ะ ยามเมื่อมีก็แผบต๋ายิบๆ อันนี้ก็เป๋นอันแต๊เนาะ ยามเมื่อเฮามีเงินมีคำ มีเงินมีทองก็ซื้อมาได้ฮับประทาน ได้กิ๋นกั๋นเต๋มตี้นะ แต่ยามเมื่อว่ามันบ่มีนะ มานั่งผ่อหน้ากั๋นแผบต๋าพริบๆ อี้ว่ะ พริบๆ เป๋นกำเตื๋อน ผู้ตี้ชอบจ่ายเงินเกินฐานะ บ่ฮู้จักเก็บจักออม ถนอมเงินคำไว้ในยามขัดสน แต๊กั๋นเนาะ แถมบทนึ่งนี่เปิ้นว่าจาใด อยู่หื้อมีไฟ ไปหื้อมีเปิน นี่ เป๋นกำดีๆ ตังนั้นนะ ศรัทธา เปิ้นเป๋นกำตักเตื๋อนนะ อยู่ก็หื้อมีไฟ ไปก็หื้อมีเปิน นี่ก็หมายความว่า อยู่หื้อมีไฟก็หมายถึงเวลาตี้เฮาอยู่ก็หื้อมีความอบอุ่นนั่นเองนะ หื้อมีไฟ มีความอบอุ่น มีแสงสว่างไสว มีครอบครัวตี้อบอุ่น เป๋นครอบครัวตี้บ่ทะเลาะเบาะแว้งกั๋นนะ อู้กั๋นลงส่งกั๋นปอ บ่ได้เล่าหน้าจ๋าขวัญ คือว่าบ่ได้ทะเลาะบ่ผิดเผงกั๋นอะ เป๋นครอบครัวตี้ปิยวาจา อู้ม่วนจ๋าหวานใส่กั๋นเนี่ยนะ มีเงินมีทองบ่ใจ๊บ่จ่าย บ่ใจ๊บ่จ่าย โดยตี้ว่าบ่ขัดสนอะ หมายความว่ามีเงินมีทองก็เลยจ่ายไป บ่ขัดสนเรื่องเงินเรื่องทองนะ แล้วก็ไปหื้อมีเปิน หมายถึง ไปนี่หื้อมีเปิน หมายถึง ไปตี้ไหนก็หื้อมีคนนิยมชมชอบ บ่ทำโตหื้อเป๋นคนตี้คนอื่นรังเกียจเน่อ เนี่ย เมื่อมีสิ่งไหนมา เมื่อมีสิ่งไหนมา ไหนปอตี้จะจ้วยเจือจูนจุนเจือ ซึ่งกั๋นและกั๋นก็จ้วยกั๋นและกั๋นไปนะ หากว่ามี หากว่าทีหลัง เมื่อเฮามาเกิดขัดสน ก็จะได้มีคนอื่นมาจ้วยเฮาพ่องเอี้ยนะ อันนี้เป๋นกำพังเพยนะ เวลาเฮาหันเปิ้นตกตุ๊กข์ได้ยากนะ เฮาก็จ้วยเหลือเฟือฟายเปิ้น ก็เหมือนกับเอกอะ ศรัทธาญาติโยม เหมือนกับสัง มันก็เหมือนกับตี้เฮาจะจ้วยกั๋นเปิ้นน้ำท่วมน้ำนองนี่แล้ว เหมือนกับครูบาอาจ๋ารย์เนาะ หลายต๋นหลายองค์ตี้เปิ้นออกหน้าออกต๋า เป๋นสะพานบุญนะ เป๋นตางตี้ดีโลก เป๋นตางตี้ดี จะจ้วยเหลือตี้เปิ้นประสบภัย อุทกภัย แล้วก็อัน ตางอันคณะสงฆ์จังหวัดเจียงใหม่เปิ้นก็ โอ้ เก็บเงินเก็บทองกั๋นน่ะนะ ออกเงินออกทองกั๋นไปจ้วยปัจจัยเงินทอง เครื่องอุปโภคบริโภค แล้วก็ตางคณะสงฆ์ อย่างตางอันลำปางก็อาจ๋ารย์ต้านพระมหาสมชาติ หลวงปู่ดอยเขาเนี่ย โอ้ หลายหน่วยงานตี้เปิ้นจะได้เป๋นสะพานบุญ พวกนี้รอบแรกก็จะเดินทางแล้วไอ้ดู รอบแรกจะเดินทางไปปู๊นน่ะ อำเภอปงก้าอย่างเงี้ยนะ แล้วก็รอบสองก็วันตี้ 5 อีกอะเนาะ โอ้ อันนี้ก็จ้วยกั๋นเน่อ ศรัทธาเน่อ น้ำท่วมน้ำถาก ก็ขอเป๋นก๋ำลังใจ๋ปี้น้องตางเมืองน่านเน่อ หื้อได้ปลอดภัยกั๋นเนาะ ปลอดภัย เอาละบ่ ศรัทธาญาติโยม ตุ๊ลุงก็บริหารเวลามาก็ปอสมควรแก่กาลเวลาเนาะ จะได้คืนเวลาหื้อกับตางสถานี เต็ดสัญญาณไปตี้น้องเจเจเน่อ วันนี้ก็จะคุกคักไปหน่อย เพราะว่าเนื่องจากว่าอินเทอร์เน็ตของก้านี่ เอ็กซิเดนต์เนี่ยจะหื้อหมดน่ะ ก็เลยเข้าเวลาจ๊าไปหน่อย ก็เป๋นหยังนะ มาจ๊าดีกว่าไม่มา ก็วันจันทร์หน้าก็มาปะมาปบกั๋นใหม่เน่อ ขอความสุขความเจริญจงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง